밴드가니도 우리 또 거기에다가 이것도 오래 가네. 애기국화라는 게 멜란포디움이래. 멜란포디움. 사바라기. 이쁘다. 가까이 찍어봐, 가까이.
먹재더니 또 막 찍어. 응? 설렁탕 먹재더니 또 좋아서 막 찍어. 설렁탕 먹자 그랬어 내가? 응. 소머리국. 서머리. 소머리국밥 먹재더니. 건지함이 하면 서머리국. 응? 그 거기 그 집은 팔이 갈렸었잖아. 그때 집도 팔이 갈려요? 재밌어. 내연자.